హోలీ పండుగ అనగానే ఇప్పుడంటే తీర్ల రంగులు తెచ్చుకొని ఆడుతున్నారు కానీ ఒకప్పుడు ఎట్లుండే కాముని ఆటలు ఆడేటోళ్ళు మోదుగ పువ్వులు తెచ్చి నీళ్ళల్లో బాగా ఉడకబెట్టి రంగులు తయారు చేసుకునేది వాటిని సీసాలల్లో నింపుకొని ఊరంతా తిరుక్కుంటా మస్తు ఆడుతుండేది ఇంకా బండికి ఉండే ఆయిల్ పూసుకొని కర్రగా అయితే 4-5 బట్టల సబ్బులు పెట్టి రుద్దినా పోకపోతుండే ఆ రోజులే వేరబ్బా యాదికొస్తే మస్తు ఉంటుంది కానీ ఇవాళ హోలీ పండుగ కదా ఏడేడా ఎట్లా ఆడినరో ఓసారి చూసొద్దాం పాలి ఎక్కడి పోరు రంగుల పండుగ నీ రంది లేకుండా జరుపుకున్నారు అందరూ దొరికిలో దొరికినట్టే గట్టిగా పులి మిడిచిపెట్టిర్రు పో తీరొక రంగులు చల్లుకుంటూ హోలీ మస్తు ఆడిర్రు పల్లె పట్నం అనే తేడా లేకుండా ఏ గల్లీ చూసినా హోలీ సంబరాలే కనిపించినాయి చిన్న పిల్లగాళ్ళు హోలీ ఆడుతుంటే మస్తు అనిపించింది అగ చూడరు వాళ్ళ సంబురం ఏ వాడలో ఆ వాడకు చేరి దుమ్ము ఆడిర్రు ఎవరు తగ్గేదే లేదు చిన్నోళ్ళు పెద్దలు ఆడలు మొగోళ్ళు అందరూ పొట్టుగా రంగులు చల్లుకొని ఎంజాయ్ చేసిర్రు దోస్తుగాలు కనిపిస్తే చాలు రంగులు ఊసుడు ఇడిచిపెట్టే ముచ్చటే లేదు బాబామరుదులు వరుస ఉన్న వాళ్ళు అయితే జోరుదారుగా ఆడిర్రు ఆడికి సరిపోకుండా నెత్తిలో కోడిగుడ్లు వలగొట్టుకొని మరీ ఆడిర్రు రాజకీయ నాయకుల సుత ఏం తక్కువ కాదు వాళ్ళ సుత మస్తు జోరుగానే ఆడిర్రు అందరికీ జై శ్రీరామ్ హిందూ బంధువులందరూ కూడా హోలీ పండుగ సందర్భంగా హృదయపూర్వక శుభాకాంక్షలు తెలియజేస్తూ అలా హోలీ పండుగను చిన్న పెద్ద ముసలి ముతక తేడా లేకుండా అందరూ కూడా ఒక బ్రహ్మాండమైన వాతావరణంలో ఒక సంతోషకరమైన వాతావరణంలో వాళ్ళ హోలీ పండుగను జరుపుకుంటా ఉన్నారు హిందూ ధర్మంలో ప్రతి పండుగ కూడా ఒక పరమార్థం ఉంటుంది అది హిందూ ధర్మం యొక్క గొప్పతనం వాళ్ళ రంగురంగుల అనేక రకాల కలర్స్ తోని వాళ్ళ హోలీ పండుగను జరుపుకుంటూ ఏ విధంగా ఉత్సాహంగా ఉల్లాసంగా ఒక ప్రశాంతమైన వాతావరణం ఒక సంతోషకరమైన వాతావరణంలో హోలీ పండుగ జరుపుకుంటున్నాము అదేవిధంగా అందరి జీవితాలు సుఖ సంతోషాలతో ముందుకు సాగాలని చెప్పి వాళ్ళ కష్టాలని తొలగిపోవాలని చెప్పి హోలీ పండుగను ఏ విధంగా సంతోషకరమైన వాతావరణంలో రంగులన్నీ జరుపుకొని రంగులతో జరుపుకుంటున్నామో మన నిత్య జీవితం కూడా ఒక మంచి వాతావరణంలో నిత్య జీవితం గడపాలని చెప్పి మనస్ఫూర్తిగా అమ్మవారిని ఆశీర్వాదం ఇవ్వాలని చెప్పి కోరుకుంటూ ప్రతి ఒక్కరు కూడా పవిత్రమైన హోలీ పండుగ సందర్భంగా శుభాకాంక్షలు ఒక మంచి ఆలోచనతో హోలీ పండుగ జరుపుకోవాలని చెప్పి జాగ్రత్తగా హోలీ పండుగ జరుపుకోవాలని చెప్పి ఎందుకంటే చాలా చిన్న పిల్లలు ఉంటారు హోలీ పండుగ జరుపుకోవాల్సిందే కానీ ఎవరికి ఇబ్బంది కాకుండా ఎవరిని ఇబ్బంది పెట్టకుండా ఈ హోలీ పండుగను జరుపుకోవాల్సింది అందరికీ విజ్ఞప్తి చేస్తూ మరొకసారి ప్రతి ఒక్కరు కూడా హోలీ పండుగ శుభాకాంక్షలు భారత్ మాతా కీ జై ఒక మనకానే కాదు దేశమంతా హోలీ పండుగ హోరు నడిచింది తెల్ల బట్టలు అన్ని రంగుల బట్టలు అయినాయి పోరి ఇక ఎన్నని చెప్తాం అలా ఒకటే ఆటలు పాటలు ఎగురుడు దుంకుడు ఓ సంబరం కాదు పోరి